মুখ্যমন্ত্রীর হেলিকপ্টার উড়িছে বরাকর সাগরের উপর। শিলচর মহাসাগরত বায়ুসেনার উদ্ধারকারী। মহাপ্রলয়ত জলবন্দীর আর্তনাদ, উদ্ধারের কাতর আহ্বান। মনোমোহা শিলচর শহরের মাজেরেই বয়ে গেছে বরাক নদী। দাইক ভাঙি গতিপথ সলনি করলে সুবিশাল বরাকে। এনে প্রলয় কাহানিও দেখা নাছিল শিলচরের বাসিন্দায়। বর্তমান শিলচর শহরের 90%-এর অধিক হবে জলমগ্ন এবং শিলচর শহরের আমি গ্রামাঞ্চল বলতে পারবো, কিন্তু শহরে আমরা দেখতে পাচ্ছি 90% লোক এখন জলমগ্ন অবস্থাতে আছে। আর 50% মানুষ যারা মধ্যবিত্ত পরিবার, যারা অলিগলিতে বাড়ি বানিয়েছিল, সেই বাড়িগুলো তো ক্যাম্পে আশ্রয় নেয়নি। বুকু কপি উঠা কেইটামান দৃশ্য। পানির প্রবল সুতত রশ্মিক ধরি ধরি বানত বন্দী জনতাক উদ্ধার SDRF NDRFর জওয়ানর। উপায়ুক্ত কৃতি জলির বন্যাত্তলৈ কর জুড়ে আহ্বান। मैं ये आपसे रिक्वेस्ट करती हूँ कि मैं पूरी तरीके से जानती हूँ कि आप सभी को खाना, मेडिसिन और पानी मोस्ट इम्पॉर्टेंटली चाहिए। 2,80,000 SOS मैसेजेस, कॉल्स, मेल्स, ट्वीट्स करके हमको पूरी तरह से नॉलेज है इस इशू के बारे में। बट आपसे मैं रिक्वेस्ट करती हूँ कि आप थोड़ा पेशेंस रखिएगा। हमारे ऑफिसर्स जो काम कर रहे हैं। সাহায্য সামগ্রী লৈ সেনাৰ হেলিকপ্টাৰ উৰিছে। অট্টালিকাৰ পৰা ক্ষুধাতুৰ জলবন্দীৰ চিঞৰ। মহাপ্ৰলয়ৰ মাজত ধৈৰ্য হাৰা নহবলৈ ৰাজ্যক আহ্বান উপায়ুক্তৰ। NH ৰোড, শৰৎপল্লী, দাস কলনী, ইন সাৰে এৰিয়াজ মে অভি বহুত সাৰা কৰেণ্ট ষ্ট্ৰং হে, তো জো হাম নেই যা পা ৰে হে। হাম পুৰি কোশিশ কৰ ৰে হে পহঁচনে কে লিয়ে, বট হো নেই পা ৰে হে। বট আপ জেসে জানতে হে, CM সৰ, পুৰা ষ্টেট গভৰ্ণমেণ্ট হামাৰে পিছে হে, তো হামকো ডৰনে কি কোই জৰুৰত নেই হে। উদ্ধাৰ অভিযানত নামিবলৈ শিলচৰৰ নৱপ্ৰজন্মক কৰ জোৰে আহ্বান উপায়ুক্ত কৃতি জলিৰ। হাম হিম্মত নেই হাৰেংগে। আপকো ভি ইহি মেৰা প্ৰমিছ হ'গা কি আপ হিম্মত নেই হাৰেংগে আৰু ইয়ে যুদ্ধ, ইয়ে জো প্ৰকৃতি কা আগ্ৰহ হে হাম পে, ইছকো ভি হাম জিতেংগে। হাম হিম্মত বিলকুল নেই মানেংগে, চাহে জিতনা ভি কাম কৰে, চাহে জিতনা ভি দিন হো, চাহে জান ভি নিকল যায়। উপায়ুক্তৰ আহ্বানৰ পিছতে নাওলৈ দুৰ্গত উদ্ধাৰ। নাও ঠেলি ঠেলি প্ৰবল সুতত যাত্ৰা। প্রথম মহলাত স্পর্শ করিলে প্রলয়ন করি মানে চৌপাশে বুকু কপি উঠা বিভীষিকা। সাহায্য সামগ্রী লৈ অহা বায়ুসেনার হেলিকপ্টার ঘরের ছাদত পড়িবলৈ সুযোগ দিয়ার আহ্বান উপায়ুক্তর। ছাদর উপরলৈ গৈ খাদ্য সামগ্রী উপরের পর থপিওয়ার চেষ্টা নকরার অনুরোধ। टीना उड़ जाता है तो फ्लैट लैंड बिल्डिंग्स में ही हम दे सकते हैं। मैं उनको रिक्वेस्ट करती हूँ कि आप बाजू लोगों को भी थोड़ा हेल्प कर लीजिएगा। हम एयर ड्रॉपिंग जब करेंगे, आप कैच पकड़ने की कोशिश मत कीजिएगा, पूरा रूफ खाली कर दीजिए। एने प्रलय खपुनतु कल्पना करा नसिल सिलचर बाकी है। বিভীষিকার মাজত এতিয়া সময় নাযায় নুপুৱাই। মৃত্যু ভয় এতিয়া খেদি ফুৰিছে চাওঁটোৰ দৰে। ব্যুৰো ৰিপৰ্ট, DY 365।